ားလုံးပဲမင်္ဂလာပါကြည်ရှုသူပရိသတ်တွေကိုဒီတစ်ခါမှပြောပြပေးခြင်းနဲ့ပရလောကဇလန်လျာတော့စာရေးသူရင်မင်းကပ်ပလူရေးသားချတဲ့ဖွားမယ်စိမ့်နဲ့တည်ရင်မောက်တိလဲအာစီမိသူဆိုတဲ့ပရလောကဇလန်ကြောင့်ပြောပြပေးမှာပဲဖြစ်ပါတယ်နေပူညာကျန်တဘဝကအညာဒေတာမှာပဲပိုးပြောမှပေါ်လွင်တာပါတောင်ထုံးရွာမှာလဲနေခင်ရဲ့နေခင်မှာပူအိုက်6တွေ့နေပြောညဥပိုင်းမှာဆိုရင်တော့စောင်းတွေအထက်လိုက်ခြုံပြောမှကွေးကြရတယ်နေခင်ရဲ့ပူကလဲတေးရိတ်ဝိုင်းရိတ်တွေအောက်မှာနေပြောမှနားခိုလို့ရပေမဲ့ညရဲ့အီးတန်ကတော့စောင်းတွေကိုပဲအာကိုအာချာပြူရတာပေါ့မိဝင်းရေမိဝင်းရှင်းအမေဖွားမယ်စိန်ခြုံနေကြစောင်းတွေကိုဖြန့်ပြီးခောက်ချိုးညင်ညီခောက်နေရင်ကနေနောက်ဘေးမှာရှိတဲ့မလကပင်တွေကိုရေလောင်းနေတဲ့သမီးဖြစ်သူကိုအော်ခေါ်လိုက်ပါတယ်။ဒုံဝင်းရောက်လာတော့ညီမောင်အလက်ကောင်ဒီတစ်ခေါက်မြုပ်တဲ့ရင်ကွန်းဆောင်တစ်ထဲလောက်မှားလိုက်စမ်းပါအေး။အမေဆောင်တွေကအရင်လောက်မနှွေးတော့ဘူးသမီးရဲ့။ဟုတ်လားမေဒါဆိုရင်တော့ကြောက်မှာပြပါမယ်။အမေဆေးတွေပါရရောမအောင်ပါလား။ဆေးတွေရောမလိုပါဘူးအေးရှိသေးတယ်။စာကိုပဲမှာပေး။ဟုတ်အမေကြောက်မှာပြပါမယ်။ဒုံဝင်းကဖွားမယ်စိန်ကိုပြောပြရနဲ့တဲအောက်ထက်ကိုပြင်ဆင်သွားတယ်။အဲဒီကနေတစင်မလကပင်ရေလောင်းတဲ့စီကိုပြန်ရောက်သွားခဲ့တယ်။ခြေလောင်းနေရင်နဲ့ရင်မစပြုတ်နေတဲ့မလကသီးတချို့ကိုခူးယူလိုက်တယ်။ခူးယူပြီးတဲ့မလကသီးတွေကိုရေတွေနဲ့တည်တည်ချချာဆေးပြီးတော့မှလင်ပန်းတစ်ခုထဲမှာထည့်ထားခဲ့တယ်။ခဏနေတော့ဖွားမယ်စိန်တယောက်သမီးဖြစ်သူတော်ဝင်ခူးပြီးထားတဲ့ချမ်းထွက်မလကသီးတွေကိုရှူပြီးတော့ရွာဖုံးကြီးချောင်းကိုသွားလှူလိုက်တယ်။ဖွားမယ်စိန်ကဆရာဖြစ်သူဖွားသိရဲ့အောင်လန်းပညာတွေကိုစက်ခံခဲ့တာအဲ့ဒီပညာတွေနဲ့မိဘတွေကိုတက်ဖြတ်ခဲ့တဲ့ခင်မောင်ဆွေကိုပြန်လည်လက်စားချပြီးအချိန်ဆပြော့ဖွားမယ်စိန်တယောက်ဘသူကမှဒုက္ခမပေးခဲ့ဘူးဆရာဖြစ်သူဖွားသိရဲ့တိတ်ခါနေအချိန်အကုသို့အကျိုးပေးမှုတွေကိုမြင်ရတာကတကြောင်မိမိကိုယ်ရိုက်ကလည်းလက်စားချဖို့အတွက်ပဲသင်ယူခဲ့တာကတကြောင်မို့အဲ့ဒီအောင်လန်းပညာကိုဖွားမယ်စိန်စွပစ်ခဲ့တယ်ဒါပေမဲ့အကူအညီလိုတဲ့သူတွေကိုတော့ကူညီပေးပြောမှဖရာတရားကိုပဲစောက်ချလောက်ကိုက်ခဲ့တာပါဖွားမယ်စိန်ဖုန်ကြီးကျောင်းစီကိုရောက်လာခဲ့တယ်။ကျောင်းဆောင်ပေါ်တက်လာတဲ့ဖွားမယ်စိန်ကိုကျောင်းအောက်ပြင်ဆင်ဖို့အတွက်ရောက်လာတဲ့ကပ္ပိယနဲ့လမ်းမှာဆုံတော့အဖွားမလကာတီးမှလူရလား။ဟုတ်ပါကပ္ပိယကြီး။တမီးခူးပေးထားတာနဲ့တခါတည်းလာလိုက်တော့တာ။ဆရာတော်ကြီးရှိတယ်ဖွားရဲ့။အဲ့တယ်တွေလည်းရောက်နေတယ်။မြို့ကကုံတဲဆိုပဲဗျ။အော်အေးဒါဆိုရင်တော့ဖွားသွားလိုက်အောင်မယ်။ဖွားမယ်စိန်ကပြောတော့ကျောင်းပေါ်ကိုဆက်ပြောင်းမှတက်သွားခဲ့ပါတယ်။ကျောင်းဆောင်ထက်ကိုလျှောက်တော့တပ်ပယ်လာတဲ့ဗုဒ္ဓဖရာရဲ့အညောက်ပင်အောက်မှာတရားဘဝနာပွားနေတဲ့အသွင်ကိုထုလုပ်ထားတဲ့စင်တူရုပ်ပွားတော်ရှိမှဆရာတော်ဖရာနဲ့အသက်30ကျော်လူရဲ့တယောက်ကိုဖွားမယ်စိန်မြဲလိုက်တယ်။ဖွားမယ်စိန်ရောက်နေတာကိုဆရာတော်ကမြင်တော့တကောင်မကြီးလာလေတင်မဖရာဖွားမယ်စိန်ကပြောရင်းနဲ့ဆရာတော်ရဲ့ရှိမှမလကာတိပန်းကိုချပြောင်းမှဆရာတော်ကိုထီချင်းခါပါနဲ့ရှိခိုးကတော့ပါတယ်။ဖွားမယ်စိန်ကတော့ပြီးလေတော့ဆရာတော်ကကျမရောကောင်းမွန်ရလားဒီကမကြီးတင်မဖျားအခုချိန်ထိတော့စိတ်သွားလိုက်ကိုပါနေစေပါဖျားအေးဒါကြောင့်ဒီရောမှာအငယ်ဆုံးလို့ဆိုကြတာပေါ့ကဲဒီကဒီဒီကမကြီးရဲ့နာမည်ကတော့ဖွားမယ်စိန်လို့ခေါ်တယ်သူရဲ့ဇယကိုမကြည့်နဲ့ဒီကပညာကိုကြည့်ပါဆရာတော်တို့ရွာအတွက်တော့အားကိုရတဲ့လက်ဆွဲကြီးပေါ့တင်မဖျားရွာရဲ့လက်ဆွဲဆိုတော့ဖွားကဘာများလောက်တာလဲဖျားအဲ့လိုနဲ့လူရွယ်ကဖွားမယ်စိန်ကိုကြည့်ပြီးမေးပါတယ်ဆရာတော်ဖျားကဖွားမယ်စိန်ကဒီရွာရဲ့အပမီရာလေးတွေလဲကုသပေးတယ်လို့အလူတွေမင်္ဂလာဆောင်တွေမှာလဲလူကြီးအရာပေါ့ကွယ်ဒီရွာကရွာသူရွာသားတွေရဲ့ချစ်ကြောက်ယူသီးချင်းကိုလဲခံရတဲ့သူပေါ့အော်တင်မဖျားလူရွယ်စကားဆုံးလေတော့ဆရာတော်ကဖွားမယ်စိန်စီကိုကြည့်နေဒီတကားလေးကစောင်းကုံတဲ့တဲ့တကားမကြီးရဲ့ရွာတွေလှည့်ပြီးမြို့ကနေဝယ်လာတဲ့ဆောင်တွေကိုပြန်ရောက်နေသူပေါ့အခုပပုံတို့ရွာကိုကျောင်းလာတာအခက်အခဲတစ်ခုတွေ့လို့ဆိုပဲကဲဒကာကြီးမင်းရဲ့အခက်အခဲကိုဒကာမကြီးကိုပြောပြလိုက်ဆရာတော်ကတော့တရားထိုင်ဖို့အချိန်ကျပြီကွယ်တင်မဖျားဆရာတော်ကကျောင်းဆောင်အောက်ကိုဆင်းသွားပါတော့တယ်ကျောင်းဆောင်အောက်ကနေတဆင်ရွာသူရွာသားတွေရဲ့အလူနဲ့တဲထားတဲ့စီဒီလေးကိုတရားထိုင်ဖို့စတင်ပါတော့တယ်ကျောင်းဆောင်ပေါ်မှာကျန်ရင်ခဲ့တဲ့ဖွားမယ်စိန်နဲ့လူရွယ်ရဲ့အနီးကိုကပ္ပိယကြီးရောက်လာပါတယ်ဖွားမယ်စိန်ရဲ့ရှစ်မှာရှင်ရွေးတစ်ခွက်ငှက်ပေးလိုက်ပြီးတော့သူရဲ့နာမည်ကမောင်လိုက်ဝင်းနဲ့ဖွာသူရောက်မဲ့ဆောင်တွေလမ်းမှာပျောက်သွားလို့ဆိုပြီးရွာကိုရောက်လာလေတော့မင်းညကသူကြီးတို့ကကြောင်မှာခဏနေဖို့အတွက်ခေါ်လာခဲ့တာဗျဘလို့ဖြစ်တာလဲမောင်ရင်မင်းကြောင့်တည်းများဖွာကိုပြောပြစမ်းပါကွယ်
เฮ้ยพ่อจู่ก็เลยโตสิสิ่งเยี่ยบอะไรพ่อเจ้าสาวนี่ตาเปลี่ยนไม่ยากเองอาเจียนนี่ช่องอยู่มะเก่าเล่าซาตมีอะไรเราจะมาพูดด้วยบ่เบียดูยังก็โตลิสิสิ่งเยี่ยบบ่เลยเนี่ยตุ้มยังส่งช่องตัวได้สาวนี่กูนี่มีตัดตาเปลี่ยนลุ่มนิชาราบ่ยูก็อยู่ลาได้สาวยี่จู่ก็มีอะไรจะไปไม่อยู่อาเซียนเลยยังไล่ลุ่มเชนอ่ะเอริสาวนี่ก็มาไม่เลวบุจู่ก็ไปกูตอนลุ่มเชนอ่ะเล่จงเนี่ยไล่ลาบียูอาตีว่ามาอาเจียนเล
Sanigo kau terjua biar mati lagi lah. Tercaya aku kulula ni dah lelai mana? Lejong sauni bimale, atau itu jalan itu lejong aku melati. Sauni haraga, jawab dia mau luar lemsiu. Muka cahlu ni bimulo, kau cang tak sesal lagi lah. Tapi mel lejong ni tuh melalu tuh ni, naku telele ni pianji hati ye. Yuan Zhen le biar ma, siang ni le tu dia mulu li, dolan le tu tuh cang siamsiu. Tapi mel nua cipa lom jombe mel mel kuiji le tuh bi solusi no. ที่ดีท่าจีฮาราโปพับเจลูเลสโรนาจีบอมเข้าไปเน่มวยรีคุยนิดเดียวจะเจ้าแบบเชฟบาร์เลยเล่นเล่นเจ้าใจเสียงไลน์เน่อามาวยกับปูเบียวมาชูไลน์ตัวเล็กสเวโรจะมีเดลเลโกอากูเบียวมาเสียงไลน์กี่อะไรตัวชายวาซิวยาวกว่าเลยเสียงก็วุ่นนิดเดียวเอริเทมาเบ้เฮนัวปีกกันเน่เล่นเล่นใจมาตัวกว่าหนูเอาแต่เน่จูชูแต่ตัวเล่นเล่นจ้าเลยอะไร ตัวใหญ่หนักกว่าแม่แม่แกมามีเอ็งเงยใช้ทารีนวลเลดซิงก์มีอารมณ์อาเทตัวเราปอถ้าจำรู้เล่นเล่นไปอยู่เส้นเปียวมาอันนี้ยาวลาโปจะสร้างหนี้มีเอ็งนวลเลยเอาเดชมาโรเล่ปอมาลูต้องยาวปานีรักกูจุยอะไรเล่จำไรโปจะอากูยี่จังมุสกับเจโนเล่เตะตัวเชี่ยกูเชี่ยไปไรเจเล่จำไรเมสรักกูตีเอ็ดจะจับเชี่ยเมสูรัดจุยเน่สาวทุกดีกูอันยี่เดชทารีเปียวตัวเล่นเอามีมาเดชทารีเจ ตัวเล่นเอาปอยาวดานเน่เล่กาเสพยามาเมาเทปไปเล่บอกมาอันยูตมีจีเทียวเน่อันยูตมีเงี้ยเทียวไปเล่เมาตัวลูจีเนสวยหนอต้องยาวปอตัวรู้เรื่องอ้วนสารุโกจีเทียบเช่เป็นเสียเชื่อตัวเรื่องลมแม่เชื่อชาลุยเล่บอกไล่ไล่ไปแม่เล่เมาตัวเย่หนูเอาแต่งานเล่เปียวมาอันยูตมีเนี่ยเอากับภาษาเขามาสู้เจ้าเนี่ยนารุยาเล่ที่นี่หรอเทียวเนี่ยเทียวใส่สูนี่จะเป็นปอเล่บอกทั้งหลายยังกันนี่ง่ายมีสับจุไล ไอ้เบียวรำลุลุ่นเฉยมาเนี่ยว่าจุ้งกับยินดีอะไรมิวต์มีเนี่ยเอาเย็นยันหนากะผิวพรรณผิวอ่อนจีเพี้ยนนี่เลยสระกูตัวด้วยไรมีไอ้หน้ามารอไอ้เบียวตัวเกเรไปรู้ไอ้เบียวตัวเมลเลมตีเปล่าให้รู้ให้รู้เอ๊ะเอ๊ะขมยาบยาไอ้เสียชาลุเลดอเรล่าไอ้ยาเรลุตัวกูปกคะโน่นี่เดินลุ่ยเจ้าตัวโน่นาเกเรไอ้เจมูจูเน่ไอ้ลุยสกากูคนต้องแบบเจมีปังวันเจงกูจีไลมีโต เล่นเล่นไปมาเชียร์เล่กูเนี่ยมาเช่าหนี้สระกูช่วยลายรอเฮ้เจ้าเจ้าเปียกเนี่ยเลยฮะฮะเปียกเฮ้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 หน้าจีเจ้าเจ้าสาวเดรียวเจ้าสาวเดรียวเอ้ลูกอัดเทิดเล่นไม่รอเปียกสาวเลยเจ้าว่าเจ้าเล่ดอลาละเล่ดอเรียวโตขมยาเดียวเทไอ้หนี้ลูกเจ้าก็อ้อนุนีรับยาฮะถ้าสวยน้องฮูเล่ฮูเล่อ๋อเปียกเล่รอ ชัวร์ตาตู้กูอุจจาจารุลุ่มไปอยู่ตัวเบาอย่ามาเลยมาหอบบ้าบูเจ้าหน้ากันเล่เจ้าเนี่ยไล่ลาลาแบบนี้เจ้าเล่บอกขณะไอ้เปียวมีร่าอะคุโรอะคุจ้าเจ้าก็ดีเล่โดเร็วเป็นลุลุยาวลาลาโรเจ้าเล่ไม่ตีอุบยาลาวะยัวเล่ไล่แค่เจ้าตื่นจีเน่จุ่ยไปไหมชัวร์ตาก็เปียวลีโรยัวยัวสุรดียัวเนเมะบาลเลยเจ้าดูยัวเนเมะก็ต้องทุยยัวเลยบ้าแกลาวะกุโรเย่ปีโน เจ้าก็เลี้ยงเสียเอามาแบบไอ้ลูกเปียวรู้ว่าถ้าขอสายน้องกูไล่ปากแกอะไรสาวคนเดียวไล่เว้ยสกังสมนันในพ่อเมียเซงก์ด้านซ้ายน้องมองยิ่งยับจีซีรีชอบมาดูตีอุปต์ตัวจริงก็รู้ดูบางสันนิบจบยาชาโรชาบีเมย์ลูกเปียวอะไรพ่อพ่อเมียเซงก์เขาใหญ่เลยเจ้าปีโรมาเบ้เอ้ยมองยิ่งชาตุเมย์ลูกเทียนลูกหลาตัวกูไปรู้พ่อพ่อเมียเซงก์สกังเจ้าไล่เว้ยเอาตัวเลย พ่อแม่เสียงก็กับพี่อาจีเพื่อกดเล็บีกับพี่อาจีลงเกเรตเนี่ยเล่าตรงกันจงไหนว่าเป็นน้ามาเลดซีทำหน้าดูเนี่ยดูเกล้าไม่มีละไอ้ลูกมีลีรอกับพี่อาจีก็ไม่มีรอปอพ่อเย่แต่ที่อุ้มมาอุ้ยเนี่ยแต่ที่กระโดดตุ้งซารุเล่บอตัวรถแต่มีลิมยาเข็ดดูมิวเตซีเวจาระกันนี่มูชกเดียจีชอบเจียมยาวเจ้าลิแกนซูชนอดทำหน้าดูเนี่ยดูเบียวมาว่าท่าอะไรอากงช่วยออกมาเก่าลูดีกูปัตเตอร์ไล่จาระจ้า
จะรู้ยังพี่ก้าเจ้าพี่ด้วยมีอะไรเสียมก้าวมองก็พี่อาจีก้าเสียมก้าวสอนในพี่อะไรไปเลยได้เวลาก็พี่อาจีรู้พี่นี่เราเรื่องน้าเท่านี้แล้วปะเอ๊ะเอ๊ะเอาไว้พี่เราไปพ่อก้าที่เอามาเย็นเลยจะไล่ตัวมาเย็นกูไปตัวเมย์ไปมาเส้นเมย์มีจ้าละได้เวลาพ่อเมย์เสียยุติเอ็มมีจ้าเจ้าเอ็นตัวมาเลยปีนี้รอเฮ้เฮ้เดี๋ยวพ่อเจ้าเจ้ากูเลยเดี๋ยวพี่พี่มาป้ามากูไม่มีแล้วจ้า จะบอกกูไม่ตีขิงอ่ะแต่พี่มุตัวหลานนี่จะรับไปเปล่าเขาเดี๋ยวมาเยี่ยมมาเยี่ยมเลยจงไล่เกเรเลยก็จะมีอะไรเจ้าตีตัวเกเรอุ้มมังวีโดนตุ้งซารุเลวไปกูฮ่าไล่เว้นกับพี่อารุเอ้อเต็มที่กงจาราบอถ้าส่วนเจ้าพี่สิริเปียยาอุ้มลาพ่อเย่ไล่เว้นกับสุวีดีจีเปียวลีรอพ่อเมสังก์มาเยี่ยมพี่สิริเปียยามาบ้าเก๋กับพี่อาจีตัวรู้อันเล่าหนุ่ยตุ้ยเรนี่กูไม่มีละ เฮ้าเจ้าตีเลยพ่อเอ๋ไอ้เนี่ยกูเนี่ยอันนี้ชาจิเจ้าด้วยมาบ้างเว้ยเฮ้าพ่อถ้าส่วนเจ้าตัวตัวจีรบพ่อเนี่ยตัวชาบ้าไหมเอ๋ถ้าส่วนพ่อเปลี่ยนหน่อยไหมเว้ยไม่พี่สิริเปลี่ยนมาบ้างไหมเสียชาบ้าไอ้ลูกสาวเปลี่ยนมาพ่อเมียเสียเปลี่ยนไหลปีหนาวเอ็งก็เปลี่ยนตัวมาเลยยันดีไปเฮาลีรอก็พี่อาจีในไล่เว้นหนูในอู่พ่อเมียเสียเอ็งก็เช่าลากเกจ่าเลยไว้ในเวลาเรื่องตุรุเนี่ยกูพ่อเมียเส
ก็พี่ยากวันตาอายาเนี่ยพี่ว่าเลยลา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 ยไทยกูเอ้ลาไทยลายเว้ยกับพ่อกูก็โดนฉลุสูรุพ่อสิ่งกูไล่ปวดอาพ่อเย่โอ้กูเอ้มาลูบ้าเมาเย่เย่สิบปียาบาบีที่ลูเล็บเบ้าบ้าเลยพ่อเย่อพ่อพี่ว่าลูตาเจ้าพี่สิริมาส่งช่วยอะไรเจ้าพี่พ่อกูที่เกจิสุดเด่นมีเลยเจ้าพี่พ่อกูจิสุเอี้ยเจนาเว้ย อีเมาเย่ตีเรนนี่กูใส่สวยนี่เลยตีเย่ดูเนี่ยส่งแก่ลูตาอะคุณลูกจงยาลาบ้าตุรุกะอเมย์เอ็นลูเวลาพ่อไล่เวงกะตีเฉลิมมีไล่ไปเอ็นบอกเว้ยสวยแลนด์เนี่ยใจปอวุ้ยจิ้มมาคงตีวิการโอนี่ใจที่ลูเว้ยตัวหลานนี่ใจยาออกมาเมาเย่ดูลูเรียตัวโตตะขาเตียนจงใจยาลาปอโอ้ตุรุอพี่กะเลยตั้งนานเสียกำลังหนาพ่อเย่เอ็นบอกลูเย่ลูพี่ไล่ที่ลูบ้าเว้ย พยาธิยาแต่งงานมีบ้านเสียกูตามมันไม่เน็ตกูพอจีสุชีได้ตัวก็อาสาปอพยากระโดดได้ไม่มีแอปมีแอปแต่ระหว่างรู้กูอันยาเดียวไปไว้ไปมาอย่างยี่ด้าส่วนมาอย่างเราได้สีวายาเลยปูเบี้ยมาสิบเปล่ามากเว้ยเจ้ามาตาชาบ้าแม่พ่อไอรินิกาไล่เวียนเดียวพ่อแม่เซงกูสาวทุ่งเดียวและสาวกระโดดตัวไปพ่อแม่เซียงยิ้มไปแม่เลยไม่ยาวจีสุเดินลงลบ้าสูบเบี้ยมาไปตัวชาลาเว็บเทปไปเลยสั่นเลี้ยรอดเล่าเลยบ้าเว้ย อาส่งที่น้าทางไปด้วยจีจูมีไอเดียมาเลยจะมารู้ยังแอนดูฟันยังมาออริโบชแนลนี้อันนี้เนี่ยติดติดเดนในสัญลักษณ์ลูกติชยาเอาจะมารู้ยังชแนลลูกไลค์ใน subscribe ลีเน่ไปนักการดูทีเบลลูกในตอนปีจ้าผมมันไม่บานเนอะอ้าวบ๊ายบาย